ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในเมตตาบารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาวเพื่อชาวประชา ครูบาอาจ๋ารย์ได้เมตตามอบเวลา เวลา 15 นาฬิกาถึง 17 นาฬิกา หื้อพระสงฆ์เผยแผ่พระพุทธศาสนา หรือว่าจัดรายก๋านออกอากาศ วันนี้อาตมาภาพได้ปฏิบัติหน้าตี้ ได้มาปบปะกับศรัทธาญาติโยม โยมป้อโยมแม่ตังหลายต๋ามเวลาตี้นัดหมายกั๋นไว้ ทุกวันพฤหัสบดี 15 ถึง 17 นาฬิกา จ๋นกว่าจะมีก๋านเปลี่ยนแปลงในอนาคตไปหน้านะ ศรัทธาญาติโยม วันนี้เฮามาปบปะกั๋นวันตี้ 29 วันพฤหัสบดีตี้ 29 เดือนมกรา ศักราชพระพุทธาได้ 2569 พระวรรษา นับแต่ก๋านตี้พระพุทธองค์ปรินิพพาน มาเถิงวันนี้ก็ 2,000 กว่าปี๋แล้ว ศรัทธา 2,569 ปี๋ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันเวลาผ่านไปล่วงไป บัดนี้เฮาต้านเจ้าตังหลายได้ทำอะไรอยู่ สังขารมีความเสื่อมไปเป๋นธรรมดา เธอทั้งหลายจงยังประโยชน์ตนและประโยชน์ผู้อื่นหื้อเถิงพร้อม วันเวลาบ่คอยถ้า สังขารมีแต่จะเสื่อมไป นี่ พระพุทธองค์ทรงเตือนว่าอย่าตั้งตั๋วอยู่ในความประมาท อย่าไปกึ๊ดว่ายังสุขภาพดีอยู่ อายุยังจะไปแหมเมินแหมไก๋อยู่ บ่มีใผตี้จะมีนิมิตหมายคาดคะเนได้ว่าเฮาจะอยู่ไปแหมกี่วันกี่เดือนกี่ปี๋ ศรัทธาญาติโยม เวลาตี้ยังมีลมหายใจ๋อยู่นี้นะ ยังมีก๋ำลังวังชาอยู่นี้ ควรตี้จะเป๋นเวลาตี้เฮานำมาสร้างประโยชน์ตนประโยชน์ผู้อื่นด้วยความบ่ประมาท ทำบุญ สร้างหื้อตาน สร้างตานบารมี ศีลบารมี ภาวนาบารมี อันทำหื้อเกิดปัญญาบารมี ควรตี้เฮาต้านเจ้าตังหลาย จะบำเพ็งปฏิบัติเท่าแต่อัตภาพและก๋ำลังเฮาจะทำได้ ก็หื้ออยู่ในความบ่ประมาทอย่างตี้พระพุทธองค์ทรงตรัสทรงสอนหมู่เฮาตังหลาย สังขารมีอันเสื่อมไปเป๋นธรรมดา ศรัทธา บ่มีใผจะล่วงป๊นจากความเสื่อมของสังขารไปได้ ข้อนี้อู้กับละอ่อนบ่ฮู้เรื่องนะ ละอ่อนวัยรุ่น ละอ่อนหนุ่มสาว บ่ฮู้อะหยังคือความเสื่อมนะ เขาจะหันแต่ความเจริญแต่ฝ่ายเดียว เออ ก็เจริญขึ้นนะ จากน้อยเป๋นใหญ่ บ่าเดี่ยวนี้อู้เป๋นสาวเป๋นบ่าว ก๋ำลังวังชาดี ทำก๋านทำงาน มีความสุขสนุกสนานเต็มตี้นะ ใจ๊ชีวิตสนุกสนานเต็ม ความเสื่อมของสังขาร แม้จะหันความเจ็บบางครั้ง เกิดความเจ็บความป่วยขึ้นมาบางครั้ง ฮักษาได้ฮักษาหาย นี่เขาก็บ่ได้ใส่ใจ๋เรื่องสุขภาพเต้าใด ศรัทธา แต่ว่าหมู่เฮาเจ้าข้าตังหลายตี้เป๋นคนเฒ่าคนแก่ พออู้เถิงว่าสังขารมีความเสื่อมไปเป๋นธรรมดา ความชราวัยตี้ผ่านไป นำความชรามาหื้อแก่เฮาต้านเจ้าตังหลาย อายุตี้เพิ่มขึ้นนั้นหมายเถิงว่า ความชราก็เพิ่มขึ้นทุกวันทุกวันศรัทธา บัดนี้เฮาต้านเจ้าตังหลาย ผู้ฟังก็ดี ผู้ตี้ก่ำลังสนทนา นำสารธรรมมาสนทนาอู้จ๋านี้ ก็อยู่ในช่วงวัยตี้เรียกว่า สว นี่ เป๋น สว ตวยกั๋นตึงเปิ้นตึงตั๋วอาตมาภาพและโยมป้อโยมแม่ เข้าสู่ในวัยตี้เรียกว่าเป๋นวัยผู้สูงอายุสมบูรณ์แบบแล้ว อายุ 60 นี่ปฏิเสธบ่ได้ว่าเป๋น สว ใผบอกว่าบ่แก่เตื้อลอ อายุมาอี้ บ่ใจ้แก่เตื้อนา ข้าเจ้าบ่แก่เตื้อ อี่ป้อบ่แก่เตื้อ เต้ายังเยียะก๋านได้อยู่ ยังบ่าแปงแฮงมีอยู่อาจ๋ารย์เนี่ย ยังกิ๋นข้าวลำกิ๋นน้ำลงอยู่ สุขภาพแข็งแรงเตะปิ๊บดังอยู่ บ่แก่เตื้อเนี่ย ศรัทธา ใผจะปฏิเสธอย่างใด ขอเป๋นเอนนั่งยืน นั่งยันนอนยันอย่างใดก็ต๋ามนะ ก็เหมือนกับโกหกตั๋วเก่าอะ ศรัทธา ความจริงแล้วก็คือเมื่ออายุนักขึ้น สิ่งตี้เฮาหันในตั๋วเฮามันเปลี่ยนแปลงไปจริงๆ ก๋ำลังตี้เกยมีเนาะ สุขภาพตี้เกยดี บ่เกยปวดหัวเวียนหัว บ่เกยเป๋นโน่นเป๋นนี่ มันเริ่มเป๋นมากำน้อยกำน้อย เริ่มตั้งแต่เจ็บหัวเข่าแข้งขามา ต๋ามัวมัวฟางฟาง หูได้ยินพ่อง บ่ได้ยินพ่อง แข้งขายกบ่ค่อยขึ้น อันกู้เตื้อก็ยกขึ้นข้ามอยู่เนี่ย ตัดนี่ก่อมนี่กุ่มนี่ อายุบ่อี้มายกบ่ข้าม ข้องสะดุดปักขมำปิ๊ก ปักกระดิกปิ๊กกะวำไป ขมำหัวทิ่มบ่อไป นี่ก็จะได้หันว่าร่างก๋ายเฮาบ่เหมือนเดิมเนาะ อย่างอาตมาภาพสังเกตตั๋วเก่านี่มาตั้งแต่ 60 ป๋ายมานี่ ฮู้สึกเลย ศรัทธา ฮู้สึกตั๋วเลยว่า โอ้ นี่กะ ความเปลี่ยนแปลงของสังขารมันบ่อยู่เหมือนเดิมเนาะ เกยทำก๋านทำงานเนี่ย อาตมานี่ต๋อนหนุ่มๆ ก็คือทำงานเรื่องผู้รับเหมาก่อสร้างเนี่ย ทำงานอย่างหมู่นี้นี่ขึ้นหลังคาบ่มีวันเก๋งละ ศรัทธา ขึ้นไต่หลังคาเดียะๆ ได้เลยเนี่ย แต่บ่าเดี่ยวนี้บ่อย่างเก่า มันฮู้สึกว่า ร่างก๋ายแฮงบ่เหมือนเดิม แล้วก็สายต๋ากับก๋านทรงตั๋วก็บ่ดีเหมือนเดิมแล้วนะ แล้วก็เหมือนกับจะกั๋วน่ะ ศรัทธา เหมือนกับคนตี้ โอ้ เหมือนกับบ่เกยอะ บ่เกยงานแบบนั้นน่ะ ทั้งๆ ตี้บ่าก่อนนี่บ่กั๋วหยังนะ แต่บ่าเดี่ยวนี้มาผ่อแล้ว โอ้ บ่ได้เรื่อง ศรัทธาเนาะ อันนี้ก็คือเรื่องของสุขภาพของเฮาตังหลาย เมื่ออายุนักขึ้น อายุนักขึ้น วัยเปลี่ยนแปลงไปนี้ สิ่งเหล่านี้ก็มารบกวนทุกคน อาตมาคิดว่าทุกคนเผชิญปัญหาเหมือนกั๋น จะนักจะน้อยก็แล้วแต่บุคคลไป ใผตี้ใจ๊ร่างก๋ายยามหนุ่มนักนะ ใจ๊ร่างก๋ายผิดประเภท ทำงานเกินก๋ำลังของตั๋วเอง ติดต่อต่อเนื่องกั๋นมาเมินนาน กระดูกกระเดี้ยวมันก็เปลี่ยนแปลงผิดรูป บางคนเป๋นกระดูกทับเส้น โอ้ย ปวด ปวดทุกวันทุกเวลา ปวดตี้สะบักนะ ปวดตี้แข้งตี้ขาอย่างเงี้ยเนาะ ปวดหั้นปวดนี่ หมดแฮง อ่อนล้า บ่ค่อยมีแฮง บ่ค่อยมีก๋ำลัง โอ้ ไปตรวจผ่อ เป๋นเส้นเลือดตีบนี่ เนี่ย หลายคนนะ เป๋นนะ ศรัทธา อันนี้ก็ต้องระวัง เกิดจากก๋านตี้เส้นเลือดของเฮาน่ะเนาะ โรคหลอดเลือด เส้นเลือด หลอดเลือดตีบแตกตันนี่เปิ้นก็ถือว่าเป๋นโรคตี้อันตราย ป้องกั๋นได้ยาก ศรัทธา แล้วก็เสียชีวิตเร็ว เร็วกว่าโรคอื่นหมดนะ ศรัทธา ดีอยู่ดีๆ อยู่ โอ้ แลงมาได้ข่าวว่าไปเสียแล้วนะ เส้นเลือดแตก นี่ อี่ป้ออี่แม่ตังหลาย สิ่งเหล่านี้นะ เฮาต้านตังหลาย วันนี้ เวลานี้ วัยนี้ เฮายังสามารถตี้จะดูแล จะป้องกั๋นตั๋วเองได้อยู่นะ จะป้องกั๋นตั๋วเองได้ เพื่อจะบ่หื้อมันเกิดโรคภัยไข้เจ็บต่างๆ เจริญปอนโยมแม่ ว่าอย่างใด อย่าอันเสียงชัดเจนจัดดี อันนั้นเย็นดับไปอ่ะ อ๋อ ดับไปแหมมะกะ เออ นี่เกิดขึ้นจากอะหยังฮะ เอาใหม่ เอาใหม่ ฮะ อยู่ดีๆ ดับไปแล้วไหมล่ะ เออ นี่ อ๋อ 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 ชัดเจนจัดดีอ่ะ ดับไปอย่างเดียว เออ น่ะ ดับเหมือนน่ะ ฮะ ดับเมินแล้วกา เมินก่อน ก่อนแม่จะโทรหาลูกเนี่ย เอา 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 รอฟังแหมกลับมาเลยหยัง เออ ขนาดก็เสียงชัดเจนจะดีกว่านะ เออ เออ อยู่ดีๆ คงจะเป๋นนั่น เป๋นเรื่องของอันหยังก็ ไอ้โปรแกรมออกอากาศของเฮา เดี๋ยวหื้อลองนัดเช็คกั๋นก่อนไหม เจ้า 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 เดี๋ยวลูกอู้อยู่กะ อู้อยู่แม่ อู้อยู่ อู้อยู่เจ้า ลองฟังก่อนเนี่ย เดี๋ยวนี้เงียบไปละ เงียบไปเนาะ เงียบไปเลยอะ ไม่ยินเสียงสักอย่าง อ๋อ โอเค โอเค เอ้า ไล่ผ่อกำ แม่ แม่ แม่ต้องฟังลูกแน่เลย เจ้า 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 สาธุ เอ้า ศรัทธา เออ โปรแกรมนี้น่าจะมีปัญหาอะหยังสักอย่างแล้วเนาะ เออ อาตมาสังเกตดูว่าบางเตื้อมันก็หยุดไปเนี่ย น้องเจเจจะบอกหื้อเป๋นประจ๋ำ ต๋อนนี้แม่แก้ว สิงห์แก้วว่าเสียงมันหาย เสียงมันหายไป เออ อันนี้ เออ แม่แก้ว สิงห์แก้ว เอ๊ะ เสียงของอัน ของคลื่นสีขาวดีอยู่เนาะ ของคลื่นสีขาวดีอยู่ แล้วก็เสียงของลำปางลอ ดีกำดี ลำปางดับไปกะ อาจจะเป๋นตี้เครื่องส่ง โปรแกรมนี้น่าจะมีปัญหาอะหยังสักอย่าง เครื่องส่งดีอยู่ เครื่องส่งดีอยู่นะ แต่สังเกตดูว่า อ้าว บางเตื้อมันก็หยุดไปเนี่ย น้องเจเจ เอาละ ดี ดี ลำปางดีอยู่ น่าจะเป๋นตี้อัน ก้อนอันก็ถ่านอี่แม่หมดกะ หึ ถ้าถ่านหมดนี่เดือดร้อนนะ หึ ถ้าถ่านหมดแล้วโทรมาบอกนี่ โอ้ ลำปางดังปกติ แสดงว่าตี้บ้านอี่แม่ต้องมีปัญหาสัญญาณตี้บ้านแม่ย่าเนาะ เอ้า น้องนัทสถาพร สุทธาคำ ติดต๋ามอยู่ตลอด วันนี้แก้มแดงปิ๊งลิง ศรัทธาผ่อตางเฟซบุ๊กไลฟ์ สาเหตุเชื่อม ทำงานเชื่อมเนาะ เชื่อม โอ้ อันบ่มีหยังป้องกั๋นหน้านะ อะหยังบ่ได้ใส่ตี้ป้องกั๋น หน้าแดงปะลึงแล้ว ศรัทธาญาติโยม อู้เถิงเรื่องก๋านเป๋นคนเฒ่าคนแก่ เป๋นผู้สูงอายุนั้น หลายคนบอกว่า อัน อี่แม่บ่แก่เตื้อ อี่ป้อบ่แก่เตื้อ ก็คือยังบ่ใค่เป๋นผู้เฒ่าผู้แก่ผู้สูงอายุ แต่ว่าเฮาจะต้องแก่อยู่แล้ว ทีนี้ศรัทธา บ่าเดี่ยวนี้เปิ้นบอกว่าสังคมผู้สูงอายุนั้นมีเยอะมาก มีจ๋ำนวนเยอะนะ กว่าวัยทำงาน เกินกว่าวัยทำงาน วัยทำงาน ซึ่งเป๋นสิ่งตี้จะยืนยันว่าในอนาคตไปหน้านี่คนเฒ่านะ บ่าเดี่ยวเนี้ยนะ คนเฒ่านักกว่าคนหนุ่ม ทีนี้คนเฒ่าก็คือในช่วงวัยเฒ่าแก่แล้วนี่ บ่ได้ทำก๋านทำงาน บ่ได้สร้างเศรษฐกิจอะหยังต่างๆ แล้ว มีแต่คนตี้วัยทำงานตี้ยังทำอาชีพทำก๋านทำงาน แล้วก็ทำงานก็ต้องแบ่งภาษีมา แบ่งเงินประกั๋นสังคมมา ทำมาจ้วยเหลือผู้สูงอายุนะ ตี้เปิ้นเก็บภาษีนู่นนั่นนี่นะ ศรัทธา เอามาดูแลผู้สูงอายุนะ อย่างตังค์ตี้หมู่เฮาต้านเจ้าตังหลายได้ เบี้ยผู้สูงอายุก็คือสตางค์ตี้เฮาเก็บไว้ในอนาคต ในอดีตตี้ผ่านมา ตี้เฮาได้เสียภาษีหื้อกับรัฐไปต๋อนตี้เฮาทำก๋านทำงาน พอเฒ่าแก่มาเนาะ เฮาบ่มีบ่ามีแฮงหยังแล้ว 60 ขึ้นไป ตางรัฐบาลเปิ้นก็มาผ่อกอยนะ โอนเอาสตางค์มาจ่ายหื้อกับผู้สูงอายุนะ 60 ปี๋ก็ 600 70 ก็ 700 80 ก็ 800 นะ ว่าไป คน 90 90 นี่ได้ตะหื้อหมู่เนาะ น่าจะได้สักปันก้าฮะ 90 นี่ เปิ้นก็จ่ายหื้อกับดูแลผู้สูงอายุไป ก็ทำหื้อผู้สูงอายุปัจจุบันก็มีชีวิตตี้ดีขึ้น นี่ศรัทธา ในเมื่อจาใดเฮาก็แก่แล้ว ก็จะต้องแก่อยู่ดี ก็ต้องเฒ่าอยู่ดี ก๋านเตรียมตั๋ว ก๋านกระทำตั๋ว ก๋านปฏิบัติตั๋ว เมื่อเฮาเป๋นผู้สูงอายุนั้นเป๋นสิ่งสำคัญมาก อย่าลืมว่าชีวิตของเฮาเกี่ยวเนื่องกับคนอื่น เมื่อเฮาเฒ่ามาแล้ว เฮาอยู่กับครอบครัว อยู่กับลูกกับหลาน เกี่ยวเนื่องกับคนอื่น ส่วนใหญ่นะ แต่ว่าบางคนบางท่าน โอ้ อายุนักขึ้นมา มีคน ครอบครัวก็แตกกระจัดกระจายกั๋นไปอยู่คนตี้คนแห่ง บ่มีใผมาดูแล บางดูแลนะ ไปอยู่ในศูนย์ตี้บุญดูแลผู้สูงแม่ดูแล นี่ก็มีเยอะนะ ศรัทธา สังคมสมัยนี้เป๋นอย่างนี้ นี่ ในก๋านตี้เฮาเป๋นผู้สูงวัย ผู้สูงอายุนั้นนะ จ๋ำเป๋นจะต้องเรียนรู้นะ เรื่องของเตรียมความพร้อมในเรื่องของร่างกาย จิตใจ๋ สังคม แล้วก็เศรษฐกิจ เพื่อหื้อชีวิตตี้ยืนยาวของเฮานั้น ยืนยาวอย่างมีความสุข ปึ้งปาตั๋วเองได้ แล้วก็มีคุณค่าในตั๋วเอง ตี้เฮาจะเป๋นอย่างใดอย่างอันใดนั้นนะ ก็จะต้องเริ่มจากก๋านดูแลตั๋วเองในเรื่องของอาหารก๋านกิ๋น กิ๋นอาหารหื้อครบห้าหมู่ ออกก๋ำลังก๋ายสม่ำเสมอ แล้วก็ต้องมีก๋านตรวจสุขภาพประจ๋ำปี๋ ปรับสภาพแวดล้อมตี้อยู่อาศัยหื้อปลอดภัย แล้วก็มีความกึ๊ดหรือว่ามีทัศนคตินะ ภาษาวิชาก๋านเปิ้นว่าทัศนคติเชิงบวก ต่อก๋านเปลี่ยนแปลงของชีวิตเนี่ย ก๋านเปลี่ยนแปลงชีวิตตี้อายุนักขึ้น ต้องอยู่กับความเจ็บความป่วยมากขึ้นนะ อยู่กับความเหงาความว้าเหว่มากขึ้น จะต้องปรับตั๋ว มีความกึ๊ดทัศนคติเชิงบวก ต่อก๋านเป๋นอยู่นั้นๆ ศรัทธาอี่ป้ออี่แม่ตังหลาย เริ่มจากเรื่องของสุขภาพเนาะ สุขภาพก็คืออาหารนั่นเอง เรื่องของสุขภาพก๋ายอาหาร เฮาจะต้องรับประทานอาหาร คนเฒ่าคนแก่นี้สิ่งตี้จะต้องเน้นก็คือผักผลไม้ ซึ่งเป๋นอาหารตี้ย่อยง่าย แล้วก็มีแคลเซียมสูง แล้วก็ลดเลี่ยงนะ เลี่ยงอาหารตี้มีรสตี้เผ็ดจัด เค็มจัด อย่างต่างๆ กิ๋นอาหารจืด กิ๋นอาหารตี้บ่มีไขมันนะ ลดอาหารตี้มีไขมันสูง พวกปิ้ง พวกย่างนะ กล้วยทอดก้าอะหยังหมู่นี้นี่ ศรัทธา มีผลกับสุขภาพนะ มันมีคอเลสเตอรอลสูง มีแป้ง มีไขมันสูง มีน้ำมันสูง นี่อันตรายนะ ก็ต้องลดอาหารพวกนี้ อาหารนี่เป๋นสิ่งสำคัญ ศรัทธา ต้องกิ๋นอาหารหื้อครบ แล้วก็เน้นในส่วนอาหารตี้มันย่อยยาก เพราะอายุนักแล้วก๋านย่อยอาหารนี่ มันจะยากกว่ายามเป๋นหนุ่มๆ เนาะ ระบบย่อยอาหารของเฮาซึ่งเปิ้นมาเมินน่ะ กิ๋นข้าวเหนียวนี่ก็บ่ค่อยดีนะ คนเฒ่าคนแก่ แต่ว่า โอ้ ต้านอาจ๋ารย์ ถ้าบ่แต่น้อยเถิงใหญ่ กิ๋นข้าวเจ้าข้าวหุงมันตึงบ่อิ่มเนี่ย อี่แม่อี่ป้อตังหลาย บางเตื้อเนาะ เฮาบ่ได้กิ๋นเปื้อมันอิ่มอย่างเดียวนะ กิ๋นเปื้อสุขภาพนี่ มันสำคัญอยู่ สุขภาพนี่เฮากิ๋นข้าวเหนียวนัก เปิ้นว่ามันมีน้ำต๋าลนักเนาะ น้ำต๋าลนักมันก็จะเพิ่มน้ำต๋าลในเลือดของเฮา ความดันเบาหวานมันจะควบคุมบ่ได้ แต่ว่าถ้าเฮากิ๋นข้าวเจ้าข้าวสวยนี่ มันเป๋นข้าวตี้ย่อยง่าย ศรัทธา เมื่อมันย่อยง่าย มันก็สบายกับระบบย่อยอาหารเนาะ กิ๋นอะหยังเข้าไปมันย่อยง่าย มันก็บ่ต้องหนักต๊องเฮา ใจ๊เวลาย่อยบ่เมิน พวกผักเนี่ย ผัก ป๋า ผลไม้นะ อาหารตี้มันมีคุณค่า มีแคลเซียมสูงนี่ มีแคลเซียมสูงนี่ควรจะกิ๋นพวกมะละกอเนี่ย ผลไม้ตี้หาได้ง่ายๆ เนี่ย ศรัทธา มะละกอหรือมะกล้วยเตดนะ กล้วยอ่อง กล้วยน้ำว้าบ้านเฮา กล้วยน้ำว้าหรือว่ากล้วยอ่องบ้านเฮาเนี่ย เป๋นอาหารตี้บำรุงก๋ำลังเนาะ ศรัทธา เป๋นยาอายุวัฒนะ คนเฒ่าคนแก่อายุยืนต้านนึ่งเกยถามเปิ้น โอ้ อี่ป้ออายุยืนตะ ยังมาแข็งแรงอย่างอี้ อี่ป้อมียาดีอย่างนี้เหรอ โอ้ อี่ป้อนี่ แลงมาเป๊กนึ่ง อี่ละเป๊กเลยนะอาจ๋ารย์ บ่กิ๋นนักกว่านั้น ป้อกิ๋นเป๋นยาเป๊กเดียวนะ เป๊กเดียวก็คือหมอกก๊อกน้อยๆ นะ ศรัทธา เป๊กนึ่ง แล้วก็อย่างอื่นลอ อ๋อ แล้วป้อกิ๋นกล้วยทุกวันนะอาจ๋ารย์ วันบ่ต่ำกว่าสามแก่น ว่า บ่ต่ำกว่าสามแก่น ต๋อนเจ๊าๆ นี่ต้องกิ๋นกล้วย ก็บ่ค่ำบ่แลงนี่ก็กิ๋นกล้วยนะ มันจ้วยได้ในก๋านขับถ่าย โอ้ สบายว่ะ เออ กิ๋นกล้วย กิ๋นกล้วยอ่อง กิ๋นกล้วยน้ำว้าเป๋นประจ๋ำ บางคนเปิ้นเอาไปดองน้ำผึ้งแหมกำลอนะ แต่ว่าดองก็ได้ บ่ดองก็ได้ กิ๋นบ่ดายเนี่ยนะ ง่ายๆ เนี่ย กล้วยน้ำว้า กล้วยอ่องเนี่ย เป๋นตั๋วตี้มีสารอาหาร สารอาหารตี้ดีเยอะ มีแคลเซียม มีอะหยังหลายอย่างนะ ศรัทธา บำรุงก๋ำลัง แล้วก็ทำหื้อระบบก๋านย่อยอาหารของเฮานี้ ก๋านขับถ่ายนี้ง่ายนะ นี่คือเรื่องอาหารสำคัญศรัทธา เน้นเรื่องอาหารนะ แล้วก็ก๋านออกก๋ำลังก๋ายก็อีกเรื่องนึ่งตี้สำคัญเหมือนกั๋น โอ้ เฒ่าแล้วอาจ๋ารย์จะหื้ออี่แม่ไปวิดวิดวิ่งวิ่งได้อย่างใดนะ บ่ใจ้อั้นศรัทธา ออกก๋ำลังก๋ายในตี้นี้นะ บ่ได้หมายเถิงว่าต้องวิดต้องวิ่งอย่างเดียวลู่เนาะ ก๋านเดินนี่ศรัทธานะ ก๋านเดิน ปกติเฮาอาจจะเดินจ๊าๆ แต่ว่าถ้าออกก๋ำลังก๋าย ก็อาจจะเดินเร็วขึ้นมาหน้อยนะ แต่ไปหื้อมันเร็วเกิน มันจะต้าว ตี้เปิ้นสอนบ่าเดี่ยวนี้ ผู้สูงอายุนี่ โอ้ เปิ้นไปมีครูสอนเลยเนาะ สอนเต้นบัสโลปพ่อง บัสโลปนะ สอนเต้นออกก๋ำลังก๋ายแอโรบิกนี่เปิ้นสอนกั๋นเนาะ บางคนนี่ 80 70 80 นี่เต้นยอกๆ แยกๆ ได้อยู่นะนี่ ศรัทธา ออกก๋ำลังก๋ายนะ อสม. หมู่บ้านต่างๆ นี่เปิ้นส่งเสริมเนาะ หื้อประชาชนในหมู่บ้านออกก๋ำลังก๋ายก็ทำกั๋น อย่างน้อยนะ วันละสัก 20 นาที 30 นาที อย่างน้อยหื้อได้ทำทุกวัน หื้อมีก๋านเคลื่อนไหวออกก๋ำลังก๋าย อย่างน้อย 20 นาที 30 นาที แล้วก็สัปดาห์นึ่งก็สัก 3 วันนะ สัก 3 วัน อาจจะบ่ทุกวันก็ได้นะ แต่ว่าสัก 3 วัน ต้องต่อเนื่องนะ ออกก๋ำลังก๋ายก็ 30 นาทีขึ้นไปอีกเต๊อะ 20 นาที 30 นาทีก็ได้ นี่ก็ต้องหมั่นศรัทธา ถ้าเฮาหมั่นออกก๋ำลังก๋าย เหงื่อออกหยังต่างๆ มันจะขับของเสียออกจากร่างก๋าย ทำหื้อร่างก๋ายกระปรี้กระเปร่า โรคซึมเศร้าจะหนี มันอยู่บ่ได้โรคซึมเศร้านี่ ถ้าเฮาออกก๋ำลังก๋ายเต้าศรัทธา มันจะหลั่งสารเอนโดรฟินอีกอะ เปิ้นว่านะ เอนโดรฟินก็สารหยังบ่ฮู้เนาะ ภาษาแพทย์เนาะ ตี้มันหลั่งสารแห่งความสุข บ่ต้องไปภาษาฝรั่ง สารแห่งความสุข ถ้าออกก๋ำลังก๋ายสารตั๋วนี้มันจะออกมาว่า จิตใจ๋จะเบิกบานกระปรี้กระเปร่าเนี่ย ศรัทธา มันอยากยิ้ม อยากหัวเราะ อยาก มันมีความสุข หลั่งสารแห่งความสุขออกมา ถ้าเฮาได้ออกก๋ำลังก๋ายนะ ไล่โรคซึมเศร้า ไล่ความเหงา ความหงอยออกไปเนี่ย วันนึ่งถ้าได้ออกก๋ำลังก๋าย ได้กิ๋นอาหารดีๆ อันนี้ก็สุขภาพก็จะดี แล้วก็อีกอย่างนึ่งตี้สำคัญก็คือตรวจสุขภาพ ตรวจร่างก๋ายประจ๋ำปี๋ อย่างน้อยปี๋ละครั้ง ดูแลสุขภาพช่องปากหื้อดี เฮาจะต้องกิ๋นต้องบริโภคต่างๆ อนามัยช่องปากนะ เกี่ยวกับฟัน เกี่ยวกับหยังหมู่นี้นะศรัทธา หินปูนมันนักไปก้า หยังไปก้านี่ คุณหมอเปิ้นจะดูแลหื้อ นี่ ไปตรวจสุขภาพ บ่าเดี่ยวนี้นี่ อสม. เนาะ แต่ละหมู่บ้านเปิ้นก็เน้นผู้สูงอายุ ผู้สูงวัย มีนัดเจาะเลือด นัดตรวจเลือด เช็คเรื่องยา อี่แม่ยาหมดแล้วยัง ไปหาหมอวันใด อสม. เปิ้นจ้วยเช็คจ้วยดูแล อันนี้ก็ดีไปอย่างเนาะ มี อสม. บ่าเดี่ยวนี้ อสม. มีความฮู้ตางด้านก๋านแพทย์ เจาะเลือดได้ ทำอันนู้นอันนี้ได้นะ เหมือนกับพยาบาลน้อยๆ ในหมู่บ้านในชุมชน คอยดูแลคนเฒ่าคนแก่ อันนี้ก็ดีไปอย่างเหมือนกั๋น สำหรับในชนบทบ้านนอกของเฮา แต่ว่าคนตี้เปิ้นอยู่ในชุมชนเมือง อยู่ในเมืองใหญ่เมืองหลวงก็อาจจะยากหน่อย แต่ก็มีชุมชนเมือง เปิ้นก็จะมีประธานชุมชน แล้วก็ อสม. ของชุมชนเหมือนกั๋น ก็คอยดูแล ก๋ำกับดูแลเรื่องสุขภาพของคนเฒ่าคนแก่ไปตวย แล้วก็เลี่ยงปัจจัยเสี่ยงต่างๆ เนาะ อันจะเกิดทำหื้อสุขภาพเฮาถดถอยลงไป อย่างเช่นเรื่องของบุหรี่ เรื่องของแอลกอฮอล์นี่ อายุนักขึ้นมา จะมาเยียะอย่างเก่า อย่างหนุ่มอย่างก๋ำมันก็บ่ได้แล้วศรัทธา ไปสูบบุหรี่นักนี่ ปอดเฮามันทำงานมานักแล้วโล ดีบ่ดีก็มีปัญหาเนาะ มะลงมะเร็ง มะเสง มะเมีย มะแม่เนี่ย มะเร็งปอดนี่ ก็อันตรายสำหรับคนตี้อายุนัก ถ้าเฮายิ่งไปทำปัจจัยเสี่ยงหื้อเกิดขึ้น สูบปุรงบุหรี่นี่ก็จะเป๋นอันตราย ต้องงดเรื่องหมู่นี้เนาะ แอลกอฮอล์ก็เช่นเดียวกั๋น ต้องลด บางคนนี่บ่ลดอะ มีแต่เพิ่ม ลงทุนมาเมินแล้วอาจ๋ารย์เอ๋ยนะ ลงทุนมาเมินแล้ว เฒ่า 80 90 เมาออแอออแอ อายละอ่อนเขาเนาะ อี่ป้ออี่แม่ตังหลาย ต้องลดเรื่องหมู่นี้ลงเนาะ อย่างน้อยเฮาก็เป๋นแบบอย่าง เป๋นตั๋วอย่างกับลูกกับหลาน ตี้เขาใหญ่หน้ากาบาน โอ้ มาหันปู่หม่อน อุ๊ยหม่อน ตี้เคารพนับถือ เมาอย่างละอ่อน เขาก็จะน้อยใจ๋เอา แล้วก็อนาคตไปหน้าเนี่ย จะเอาเฮาเป๋นตั๋วอย่างนะ จะไปเป๋นตั๋วอย่างบ่ดีกับลูกกับหลาน ลดพวกนี้ลงไป เขาเรียกว่าสิ่งตี้มันเป๋นปัจจัยเสี่ยงของสุขภาพอะ ของชีวิตเฮา มันจะทำลายชีวิตของเฮานั่นเอง ทีนี้ในเรื่องของก๋ายว่าไป ในเรื่องของสุขภาพจิตแล้วก็อารมณ์ เมื่อเฮาอายุนักขึ้น สูงอายุ ตี้เปิ้นเรียกว่าวัยทองเนาะ มันจะมีความเปลี่ยนแปลงเกิดขึ้น เปลี่ยนแปลงตางฮอร์โมนต่างๆ ขึ้นกับเฮานะ อารมณ์ต่างๆ ตี้มันบ่ค่อยปกติ เฮาต้องทำใจ๋ยอมรับความเสื่อมของร่างก๋าย เช่น อาก๋านหลงลืม อาก๋านตี้หลังมันบ่เหมือนเดิมแล้วนะ เดินหลังงอหลังค่อมนะ ปวด อันนี้จะไปจ่มมันนะ บ่ใจ้ก้าเฮา ไม่ใช่มีก้าเฮาอะเนาะ คนอื่นก็เป๋นเหมือนกั๋น เฒ่ามาแล้ว โอ้ หลังมันก่องงองุ้มลงไป ก็พยายามเอา ถ้านึกได้ก็ดัดหื้อมันตรงนะ ศรัทธา จะไปก่องไปตวยมันติ๊กๆ ฝืนมันพ่อง ออกก๋ำลังก๋าย ยืดเส้นยืดสาย เพื่อจะหื้อมันอยู่ในรูปตี้ดีนะ รูปร่างตี้ดีของกระดูกของอย่างต่างๆ ถ้าเฮางอไปตวยมัน มันก็ยิ่งไป พยายามฝืนพ่อง ดัดพ่องเนาะ แล้วก็มันปวดนะ อาก๋านปวดต่างๆ นี่ทุกคนก็มี เกยอู้เถิงแม่ย่าเสมอ ปะกั๋นเมื่อใดทุกครั้งย่าจะต้องอู้เรื่องปวดเนี่ย เต้า มันขนาดอะตุ๊เหย ฟังก็เป๋นตาอินดูอะเนาะ เออ อี่แม่บ่ต้องห่วงอะ ต๋อนนี้เฮาบ่ฮู้ตี้อี่แม่เจ็บเป๋นอย่างใด แต่วันหน้าตึงฮู้แน่นอน บ่มีใผป๊นไปได้ แม่อายุ 80 ป๋ายแล้วนี่ 84 แล้วลูกนะ มันก็ธรรมดาละตี้มันเป๋นอย่างอี้ มันเจ็บอย่างอี้ บ่มีใผหลีกป๊น บ่มีใผล่วงป๊นไปได้ ตึงเปิ้นตึงตั๋วเป๋นเหมือนกั๋นทุกคนทุกท่านนะ แล้วก็ทำกิจกรรมหางานอดิเรกตี้ชอบ พัฒนาตั๋วเองอยู่เสมอ และก็ทำใจ๋หื้อแจ่มใส อันนี้เป๋นสิ่งตี้ควรทำนะศรัทธา กิจกรรมต่างๆ บ่าเดี่ยวนี้มีโรงเรียนผู้สูงอายุเนาะ ของเทศบาล ของ อบต. เปิ้นก็ทำโรงเรียนผู้สูงอายุประสบความสำเร็จนะศรัทธา บางเตื้อบางทีพระสงฆ์องค์สังฆเจ้าก็เปิดโรงเรียนผู้สูงอายุ ทำหน้าตี้เหมือนกับเป๋นเทศบาลไปในตั๋ว อย่างตี้สถาบันธรรมาภิวัฒน์ ท่านอาจ๋ารย์พระสาธิต ธีระปัญโญ เปิดเป๋นโรงเรียนผู้สูงอายุ โอ้ ศรัทธา มีปี้น้องจาวบ้านต๋ำบลสบป้าดนะ ไปใจ๊บริก๋าร ไปเฮียนอยู่ตี้หั้น จบไปหลายรุ่นแล้วนะศรัทธา เฮียนโรงเรียนผู้สูงอายุ บ่ได้ไปเฮียน ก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  เฮียนเรื่องของสุขภาพ เรื่องอะหยังต่างๆ เนาะ มีกิจกรรมตี้ผู้สูงอายุจะจ้วยเหลือดูแลกั๋น เอามาทำร่วมกั๋นนะศรัทธา นี่เปิ้นเรียกว่าหากิจกรรมงานอดิเรกตี้ชอบ ได้พัฒนาตั๋วเอง หลายๆ คนตี้ฟังรายก๋านอยู่ก็เป๋นนักเรียนผู้สูงอายุของโรงเรียนผู้สูงอายุของเทศบาลพ่อง ของ อบต. พ่อง ตี้หั้นตี้นี่ มีกิจกรรมหลายอย่าง บางตี้บางแห่งมีสะล้อซอซึง บางตี้บางแห่งสอนอันทำอาชีพต่างๆ เนาะ โอ้ เปิ้นไปแล้วม่วนกั๋นนะศรัทธา มีรถมาฮับมาส่งอย่างอี้เป๋นต้น อันนี้ก็พยายามหางานอดิเรกอย่างนี้เข้ามาทำเนาะ เอ้า ศรัทธา ต๋อนนี้ผ่อเวลา 15 นาฬิกา 47 จะปันเวลาหื้อโทรมาในช่วงนี้สักหน่อย 0808844173 0808844173 เนาะ โทรเข้ามา ต๋อนนี้เวลา 15 นาฬิกา 48 นาที น่าจะปันเวลาหื้อกับศรัทธาญาติโยมตี้อยากอู้อยากจ๋า โทรมาอู้มาจ๋ามาสนทนากั๋น เวลา 14 นาฬิกา 21 นาที มีคนโทรมา 0884151742 ใผบ่ฮู้เน่อ โทรมาต๋อนนี้เอาเน่อ 0808844173 แม่อุไรวรรณ โอ้ ปู๊นน่ะ ปี้น้องดอยสะเก็ดปู๊นแล้วนี่ โทรบ่ตันเปิ้น โอ้ เมื่อคืนบ่โทรบ่ตันเปิ้น แก้แค้น แก้แค้น ฮะ แก้แค้น โทรก๋างวันเอา มันตั้งบ่ตันเปิ้น คนโทรหลายเนาะ ได้ก็ได้อะ ก๋างคืนคนโทรหลายแม่ เจ้า แม่ฟังอยู่ อันแล้วแม่บ่ได้โทรหาได้กูเตื้อนะ ท่านสบายดีก่อ สำบายดี อี่แม่ อี่แม่เหรอ เออ ก็ในขั้นเอาคบๆ ปวดๆ กั๋นต๋ามภาษาคนแก่เนี่ยเนาะ เออ คนแก่เนาะ จะ 70 แล้วเหรอ ฮะ จะ 70 วะ โอ้ 70 เป๋นสาวอยู่ เป็ด เป็ด ปี๋เดียว 70 เป๋นสาวอยู่ เออ หนุ่มอยู่ เออ เออ แม่ก็ฟังท่านอยู่อัน แต่แม่บ่ได้โทร เจ้า อี่แม่ เออ โทรก็บ่ตันเปิ้น มันเป๋นหยังเนาะ เออ กดวางเนี่ยเนาะ เออ ถ้าโทรบ่ติดก็ว่า เออ ดีแล้ว ฮะ โทรบ่ติดก็ต้องกึ๊ดว่า เออ ดีแล้ว คนอื่นจะได้อู้กับอาจ๋ารย์อีกอะ เฮาบ่ติดแสดงว่าคนอื่นติดเนาะ เจ้า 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 ขอบคุณ อาจ๋ารย์อยู่เน่อ ขอบคุณเจ้าแม่ เจ้า เจ้า บุญฮักษา ปี้น้องดอยสะเก็ด ปี้น้องดอยสะเก็ด อ้าว ศรัทธาญาติโยม ลำปางเหรอ เออ ดับปิ๊งอะ ลำปางนี่ ก๋างวันนี่บ่ค่อยมีคนฟังก็ว่าได้ ปี้น้องบ้านทุ่งหกนี่บ่ส่งเสียงมาเลย ปี้น้องทุ่งหกนี่นะ จะไปทำโรงทานในวันตี้ 1 นี่ ปี้น้องทุ่งหกนี่ดับปิ๊งนะ เออ อย่างใดฮะ มีก๋านมีงานหยังบ่บอกกั๋นน่ะ ทุ่งหกอะ เออ มีงานอันบ้านทุ่งหกเน่อ อาจ๋ารย์ ได้ข่าวว่าอาจ๋ารย์จะเอาก๋วยเตี๋ยวมา อี่แม่จะฮ่วมตวย เอ็นนี่ดับปิ๊งอะ เอ อย่างใดฮะ ก็ว่าเปิ้นมีงาน ปี้น้องทุ่งหกฟังอยู่ก็ เออ เจริญปอน อันนี้ปี้น้องบ้านทุ่งห้า ใจ้ทุ่งหก ทุ่งห้านาดง เจริญปอน ไหว้สาเจ้า เออ ฟังอยู่ ฟังอยู่ก้า ยังดับปิ๊งอะ ยังบ่โทรมาพ่องอั้น ฮะ เสียงดีก่อ เสียงชัดเจนขึ้นกาใด เจ้า เสียงชัดเจนดีเจ้า ฟังอยู่ตึงวันเนาะ บ้านนาดู่นาดงฟังได้ก็ดีใจ๋แล้ว แฟนรายการเยอะ แม่จ๋ายมาตั้งเดียวแล้วแม่ล่ะ ฮะ แม่จ๋ายมาเตื้อล่ะ มาเตื้อ โอ้ ฮักษาหลายอย่างล่ะ โอ้ สุขภาพแย่เนาะ คนเฒ่า แต่ อี่ป้อ อี่ป้อ เดี๋ยวนี้ป้อหลวงปูนก็ไปตวยหาปู้นเนาะ อ๋อ อี่ป้อไปปู้นละ เออ เออ เปิ้นนั่นลูกสาวเปิ้นมาฮับไป ลางอี่แม่นักอะ บ่ลางกาว่าเนาะ อันแม่โทรไปก็ว่า ก็มันซื้อลูกก็ว่า เปิ้นนั่นไปตรวจหยังก็ขึ้นหัวใจ๋อยู่ว่ะ ลูกสาวโทรมาบอกว่า บ่ต้องเป๋นห่วงเปิ้นนะ อี้นะ อ๋อ เจ้า เจ้า เปิ้นเข้าไปหาหมออยู่อี้อะ อ๋อ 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 เออ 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 ว่า อยู่ใก้หมอก็ดีละเนาะ เป๋นห่วงอยู่ เดี๋ยวนี้ละบ้านไว้ จื้อผ่อหื้อเปิ้นยืมเด้อ เจ้า ขอบคุณ ถ้าเปิ้นมา ขอบคุณ แม่จะโทรบอก เจ้า อี่แม่บอกจิ๋มจะได้ไปหาเปิ้น เจ้า บุญฮักษาเน่อ ไหว้สาเจ้า เจริญปอน แม่ทองสุข ศรีที่นิ้ว สาวนาดงนะ ปี้น้องบ้านผาแมวโล ผาแมว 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 ผาหมู ผาหนู ผาไหน ทำไมดับปิ้ง อยากจะเช็คดูผาแมวว่าเป๋นอย่างใดพ่องกับบ้านนั่นเน่อ บ้านท่าสี ดีแล้วยัง วันก่อนแม่อะหยังฮู้โทรมา แล้วก็แม่ตะคืน ตะคืนนี้ก็มีแม่จันทร์ศรีนะ แม่ แม่นก่อ แม่จันทร์ศรีกะ แม่จันทร์ศรี ลืมจื้อ แม่จันดีนะ แม่จันดี แม่จันดี บ้านท่าสีเนาะ ท่าสี สัญญาณจะไปหายแถวท่าสีนะเนาะ ก่อนจะเข้างาวนี้ สัญญาณไปเถิงประมาณแถวนั้น น่าจะบ่เถิงค่ายประตู๋ผาเนาะ ศรัทธา อ้าว ได้ยินตังใดเสียงชัดเจน ตังใดเสียงบ่ชัดเจนอย่างใด ช่วงนี้เป๋นช่วงตี้ทดลองออกอากาศนะ ต้องก๋านฮับทราบข้อมูลจากตังศรัทธาญาติโยม ตังแพะหนองแดงตวยเนาะ แพะหนองแดง ตังอันปี้น้องตังปู๊นตวย บ้านนา บ้านหาดปูด้ายเนาะ บ้านหาดปูด้าย บ้านหาดปูด้าย บ้านนาจะลาเนี่ย ตังปู๊นสุดๆ ของสบปราบเนาะ โสมงามสบปราบนี่ แถวใดบริเวณใดพื้นตี้ใดตี้ฟังชัดเจน โทรมาแจ้งผลก๋านฮับฟังจิมเนาะ ต๋อนนี้รออีกสักกำ ถ้าบ่มีใผโทรมาจะขออนุญาตพักก่อน แล้วก็จะปบปะกั๋นในชั่วโมงถัดไปเนาะ เอาละเนาะ ก็คงจะเพียงพอแค่นี้ก่อน แล้วก็ชั่วโมงต่อไปได้มาอู้มาจ๋าสนทนากั๋นต่อ ฟังเพลงธรรมะสาระธรรมสักเพลงสองเพลง ธรรมะเพื่อนใจ๋ พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สาระธรรม น้อมนำมาพระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม เสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟัง เจ้าแม่ เอามาสาระธรรม เจ้าแม่ฟังรายการ ฟังคลื่นของวัดมันม่วนนะครับ ของร้อยคนออกมาตัดจบมากันนะ คลื่นหายไปเนี่ย อ๋อ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้าน ลจิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ बुद्धं शरणं गच्छामि। धम्मं शरणं गच्छामि। संघं शरणं गच्छामि। พระอานนท์ออกมาข้างนอกแล้วยืน แอบสะอื้นกล้ำกลืนทุกข์ทมทวี องค์พระมุนินจะสิ้นแล้ว แต่เรานี้อาสวะมีมิสิ้นไป องค์พระบรมครูจะทอดทิ้งเราให้อยู่อย่างเดียวดาย นับแต่วันพรุ่งนี้ไม่มีได้ รับใช้องค์พระภควัน อานนท์นี้จากปูอาจทั้งถือบาตรจีวร ถวายน้ำสรงพระพักตร์ล้างพระกร บ้วนพระโอษฐ์อีกตามจร ผู้ใดใคร่หนอภายหน้า โอ้ เราดังนกหัดบิน แม่นกมาสิ้นสูญชีวา ปีกนั้นยังไม่กล้า ขาไม่แข็งแรงพอ ยังบินทลาต้องระวังรังรอ ปีกแม่แผ่กอยบินคลอได้พอหล่อเลี้ยงชีวัน เปรียบเป็นเช่นเราได้เพียงพระโสดาบัน ยังไม่ทันสำเร็จเป็นพระอรหันต์ พระศาสดาก็จะมาปรินิพพาน ในราตรีนี้ไม่นาน ผ่านเลยลาลับลวงไป โอ้ เราทำฉันใด เมื่อสิ้นแล้วพระผู้ทรงชัย พระอานนท์กำสด น้ำตานองหยดรินไหล ด้วย ร่ำไห้ฟูมฟายน้ำตา เศร้าระทมหมองไหม้อกใจ๋นั้นไห้เววา ยามใดสิ้นสูญพระอดุลยศาสดา ก็ดังชีวาพระอานนท์นั้นสิ้นไป ทราบความดังนั้น ครั้นองค์พระทรงชัย ให้ตามพระอานนท์มาใกล้ แล้วย้ำทำให้ปลอบโยน ลดความเศร้าหมองที่เข้าครองในกมล แก่พระอานนท์ให้คลายทุกข์ทนวิญญาณ อ้าว พักยกกลับมาแล้ว ศรัทธาญาติโยม มีคนญาติโยมแม่บุญเทียม ต้าเขาน้อย โทรมาแจ้งกรณีว่า ต๋อนเจ๊าเนาะ ฟังรายก๋านหลวงปู่ 7 โมงป๋าย ดับไปเหีย มันบ่ต่อไปสักกำหวาน เกิดจากสาเหตุหยังก็ไม่แน่ใจ๋เนาะ ศรัทธาญาติโยม อย่างใดก็ต๋ามต้องขอสุมาอภัย ตี้เกิดเหตุก๋ารณ์อย่างนั้นนะ จะเช็คดูว่าเกิดจากอะหยัง แล้วก็จะได้หื้อตางช่างเทคนิคนะ ได้ดูแลหื้อเป๋นไปด้วยความเรียบร้อยต่อไป ตะกี้ได้อู้จ๋ากั๋นไปเถิงเรื่องสูงวัยอย่างมีคุณภาพเนี่ยอย่างใดนะ ศรัทธาญาติโยม นะ ได้สูงวัยอย่างมีคุณภาพ ผู้สูงวัยจะต้องปรับทัศนคติต่างๆ หลายๆ อย่างเนาะ ตะกี้อู้เถิงในเรื่องของร่างก๋ายไปแล้วนะ ได้สุขภาพร่างก๋าย มีก๋านออกก๋ำลังก๋าย มีกิจกรรมกับสังคม ต่อไปเรื่องของก๋านเตรียมความพร้อม ก๋านเงิน ก๋านออม ว่าไว้ใจ๊หลังตี้เฮาเกษียณ หรือว่าต๋อนตี้วัยชรา วางแผนค่าใจ๊จ่ายและเตรียม 7 โมงตี้รายก๋านตัด เพราะว่าเมื่อเจ๊าก็จะคลื่นสีขาว คลื่นสีขาวถ้าจะตัดไปเนาะ น้องนัทนี่ โอ้ ติดต๋ามตลอดลูกหล้า ต๋อนนี้ก็เช็คเนาะ เช็คว่าคลื่นเป๋นอย่างใดอย่างใด นี่น้องนัท น้องนัทนี่เป๋นคนดูแลหื้อเนาะ ศรัทธา ตี้จัดรายก๋านต๋อน 9 โมงเถิงเที่ยง น้องนัทนี่ ลำปางปกติมีปัญหาเมื่อต๋อนเจ๊า 7 โมงตี้รายก๋านตัด เพราะว่ามันเลยชั่วโมงมา สปอตต้นชั่วโมงมันทำงาน เพราะว่าเมื่อเจ๊าก็จะคลื่นสีขาวครับนะ โอเค ต๋ามนั้นเนาะ ศรัทธา แสดงว่าปกติเนาะ อ่ะ ตะกี้มีโยมตี้เปิ้นหื้อฮอมเพิ่มมา อ่านไลน์ตวยเนาะนะ อ่ะ อ่านไลน์เพิ่มเติมหื้อกำ อันนี้เกี่ยวกับงานบุญเนาะ ตี้งานประชุมเพลิงศพหลวงปู่ หลวงปู่บุญมา หลวงปู่ครูบาบุญมาสุภัทโท วัดกู่มอนนะ ตำบลบ่อแฮ้ว อำเภอเมือง จังหวัดลำปาง อันนี้มีแม่สุภาพร อินทรวิจิตร บ้านฟ่อน ร่วมบุญฮอมหลัวฮอมฟืนแหม 50 บาทนะ แล้วก็แม่ไลอุตตโมนะ บ้านวังพร้าว ร่วมบุญโฮงตานส้มตำ 50 น้องสมจิต ธรรมริยา วังป๊าว ร่วมบุญส้มตำแหม 100 อุ๊ยจันทร์สม บ้านโป่งแสนทอง สันสมเซ็นทองหลาน ร่วมบุญส้มตำ 50 บาทนะ แล้วก็ร่วมบุญหลัวแหม 50 บาทนะ เป๋น 100 บาท อนุโมทนาบุญเน่อ ก็ร่วมบุญเนาะ จะเอาส้มตำเนาะ หื้อโยมน้องสมจิตทำส้มตำ แล้วจะเอาไปร่วมบุญงานศพหลวงปู่บุญมาในวันตี้ 6 นะ ศรัทธา ส่วนวันตี้ 7 นั้น ก็จะหื้ออีกคณะนึ่งเอาโฮงตานก๋วยเตี๋ยวไปจ้วยในงานศพหลวงปู่ในคราวครั้งนี้ ก็อย่างตี้สปอตโฆษณานะ สปอตประชาสัมพันธ์ ได้แจ้งหื้อศรัทธาญาติโยมได้ฮับทราบ ใผจะเป๋นเจ้าภาพอะหยัง จะเป๋นเจ้าภาพผ้า เป๋นเจ้าภาพอันสังฆทานนะ สังฆทาน สังฆทานนี้ 2,000 บาท สังฆทานสำรับนะ ไทยธรรมแหม 1,000 บาท แล้วก็เป๋นเจ้าภาพหนังสือเล่มละ 500 บาท ต๋ามอัธยาศัยศรัทธาเนาะ อยากจะร่วมบุญจุดใด อย่างใดเรื่องใดก็แล้วแต่เนาะ หรือว่าจะฮอมต๋ามก๋ำลังศรัทธา ก๋ำลังทรัพย์ของเฮา ก็เอาเต้าตี้เฮาบ่เดือดร้อนตน บ่เดือดร้อนผู้อื่นลูกหลาน ทำบุญเหมาะพอดีพองาม บ่เดือดร้อนตน บ่เดือดร้อนผู้อื่นก็สบายใจ๋ตึงเปิ้นตึงตั๋วเนาะ ศรัทธา ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ ก็ได้ค้างไว้เกี่ยวกับเรื่องของ อู้เรื่องผู้สูงอายุ ตะกี้ก็ต่อเนื่องไปเรื่องผู้สูงอายุเนาะ ก๋านยอมฮับก๋านเปลี่ยนแปลงเรื่องสุขภาพจิตใจ๋ของเฮา ยอมฮับก๋านเปลี่ยนแปลง กิจกรรมสังคม หางานอดิเรกตี้ชื่นชอบนะ กิจกรรมอาสาสมัคร พบปะเปื้อนฝูง เพื่อลดความเหงา สร้างความรู้สึกตี้มีคุณค่า หลายคนนะก็ได้ทำกิจกรรมเพื่อนช่วยเพื่อนนะ ผู้สูงอายุนะ บางกลุ่มก็ โอ้ เปิ้นถนัดตี้ร้องเพลงนะ ไปร้องเพลงต๋ามตลาดนัดตวยกั๋น เอากั๋นเป๋นหมู่เป๋นจุม ร้องเพลงไปเต้นไป แล้วก็เปิ้นตั้งผ้าป่าไว้นะ ตั้งผ้าป่าไว้ เพื่อจะหื้อคนได้มาร่วมอันสมทบร่วมบุญ ซื้อแพมเพิร์สพ่อง ซื้อข้าวหนมนมเนยพ่อง เอาไปเยี่ยมเปื้อนผู้สูงอายุตี้ป่วย ทำหยังบ่ได้ ป่วยติดเตียงกาหยังกานี่ ก็มีหลายกลุ่มทำแบบนั้นนะ นี่เรียกว่ากิจกรรมอาสาสมัครช่วยเหลือสังคม ปบปะเปื้อนฝูง เพื่อหยังศรัทธา ก็เพื่อจะลดความเหงา ความง่อม ถ้าอยู่คนเดียวมันง่อม มันเหงาอย่าง แต่ว่าศรัทธาอี่ป้ออี่แม่ตี้ฟังรายก๋านธรรมะ รายก๋านวิทยุธรรมะนี่ก็เป๋นอีกช่องทางนึ่งเนาะ ตี้ทำหื้อเฮาบ่ค่อยง่อมค่อยเหงานะ บ่ค่อยง่อมค่อยเหงาเต้าใด ก็อยู่ดูแลตั๋วเองเนาะ ศรัทธาญาติโยม เพราะวัยนี้นี่สิ่งสำคัญคือสภาพจิตใจ๋ของเฮา ต้องหากิจกรรมทำเพื่อจะหื้อจิตใจ๋มันกระชุ่มกระชวย มีเปื้อนมีฝูงได้อู้ได้จ๋า ทำกิจกรรมดีๆ ร่วมกั๋น แก้ความเหงาไป ได้สร้างคุณค่าแก่ชีวิตของเฮาตวย แล้วสิ่งตี้จะต้องเตรียมหื้อนักตี้สุดก็คือเรื่องของด้านก๋านเงินก๋านทองของเฮาเนาะ ก๋านเงินนี่คนผู้สูงอายุนี่หลายคนก็อาจจะเก็บออมตั้งแต่ต๋อนเป๋นหนุ่มมาแล้ว เก็บออมใส่ธนาคารไว้เป๋นก้ารักษาพยาบาลยามเจ็บยามป่วย โอ้ ก็ได้เก็บมาจ๋นฮอดวันนี้ก็มีหลายตังค์ อันนี้ก็ถือว่าเป๋นสิ่งตี้ดี ก๋านออมแล้วก็ก๋านใจ๊จ่ายของผู้สูงอายุนี่สำคัญเหมือนกั๋นศรัทธา ได้เงินมาก็ต้อง สิ่งสำคัญต้องออมไว้ก่อน เพราะว่าวันนี้ยังสุขภาพดีอยู่ เฮาบ่ฮู้ว่า โอ้ วันใดสุขภาพเฮาจะหนักจะแย่ ถ้าเฮาบ่เตรียมตั๋วไว้ บ่ออมไว้พ่องนี่ เกิดอะหยังขึ้นมา บางเตื้อมันจ๋ำเป๋นเนาะ เงินทองนี่มันบ่ใจ้ทุกอย่างของชีวิต แต่ว่าก็มีความจ๋ำเป๋น ถ้าเจ็บเป๋นเย็นอุ่นมาอย่างน้อยก็ก้าโน่นก้านี่ ก้าไปหาหมอเนาะ เสีย 30 บาท รักษาทุกโรค อาจจะดูแลเฮาได้ประมาณนึ่ง แต่ว่าก้าใจ๊จ่าย ก้ารถก้าลาตี้จะไปหาหมดหาหมอ หรือแม้กระทั่งพยาบาลตี้จะดูแลเฮานั้นนะ มันก็จะเป๋นก้าใจ๊จ่ายตี้เป๋นส่วนต่างออกมา ถ้าเฮาบ่มีเก็บออมไว้ก็ลำบากนั้นน่ะ เป๋นคนป่วย ผู้ป่วยตี้อนาถา รอก๋านจ้วยเหลือจากรัฐ รอก๋านจ้วยเหลือจากคนอื่น ซึ่งจะมีหรือบ่มี ก็บ่แน่ใจ๋นะศรัทธา แต่ถ้าเฮาเก็บออมด้วยตั๋วเอง วางแผนเอาไว้ เก็บออมเอาไว้ เผื่อเฒ่าชะแลแก่ชราจ๋ำเป๋นต้องใจ๊ก็เอามาใจ๊ บ่ได้หมายความว่าจะเก็บไว้นักหนาอะหยังเนาะ เก็บไว้หมอกปอดี ปอได้ใจ๊ดูแลสุขภาพ เตรียม ประกั๋นสังคมนี่เปิ้นก็ ถ้าคนตี้ยังบ่แก่กำเตื้อนี้นะ ก็เตรียมตั๋วประกั๋นยามเจ็บยามป่วย เปิ้นจะมีเนาะ ประกั๋นสังคมนี่ ถ้าเฮายามเจ็บยามป่วย เข้าโรงบาลนี่ก็เบิกได้นะศรัทธา คลอดก็เบิกได้ ตกงานเปิ้นก็จ่ายหื้อนี่ศรัทธา ก็สามารถเลี้ยงดูตั๋วเองจ๋นได้ ถ้าเฮาทำประกั๋นสังคมไว้ ทีนี้มาดูเรื่องของสภาพแวดล้อม อันนี้ก็เป๋นส่วนนึ่งตี้เฮาจะต้องปรับตี้อยู่ตี้อาศัยหื้อมันปลอดภัย สำหรับเวลาเฮาสูงอายุมา สูงอายุมาเนี่ยเฮาก็ผ่อเนาะ บางคนเนี่ย โอ้ บ้านสองจั๊น แล้วก็ขึ้นสูงหั้นน่ะศรัทธา ห้องน้ำอยู่ตังลุ่มบ้านเพียะ แล้วคนเฒ่าจะเตียวลงมาห้องน้ำ โอ้ ศรัทธา บ่ค่ำบ่คืน เดิ็กๆ เดิ่นๆ ใค่เข้าห้องน้ำ เตียวลงมาดีบ่ดีก็ปักกระดิกปิ๊กกระวำตกคันได ได้รับบาดเจ็บไป ก็หันมีนักแล้ว ผู้สูงอายุ โอ้ ขึ้นบนเฮือนบ่ได้แล้วนะ ถ้ามีก๋ำลังทรัพย์พอเพียง ก็ควรจะลงมาอยู่ตังลุ่มเนาะ ตี้มันสะดวก ทำห้องน้ำห้องท่าหื้อมันสะดวก บ่ต้องได้เดินขึ้นเดินลงเนี่ย บันไดมันอันตราย อันนี้ก็คือสิ่งตี้จะต้องเตรียมเหมือนกั๋น สภาพแวดล้อมจัดหื้อมันเหมาะกับผู้สูงอายุ มีห้องน้ำในตั๋ว ห้องนอน ห้องน้ำอยู่ในตั๋วก็ซ้ำดี ก็บ่ควรจะมีสิ่งกีดขวางต่างๆ บ่มีคม บ่มีอะหยัง พื้นก็ขอหื้อเป๋นพื้นตี้เรียบ มัน ถ้าบ่อั้นก็จะสะดุดโน่นสะดุดนี่นะ พื้นตี้มันลื่นก็ทำหื้อมันบ่ลื่น มีฮาวจับเหีย พื้นบ่ลื่น มีฮาวจับ มีห้องน้ำตี้สะดวกปลอดภัยสำหรับผู้สูงอายุนะ มีตี้ราวจับ มีตี้ยึดเวลาจะนั่งจะหยังเนี่ย นี่จะต้องเตรียมไว้ ถ้าเฮาบ่เตรียมไว้ก็เป๋นภาระคนอื่นจะมาเตรียมหื้อเฮา หรือว่าลูกหลานเนาะ ถ้าเฮาเตรียมเองบ่ได้ เยียะเองบ่ได้ ลูกหลานพอมีก๋ำลังก็บอกเขา เออ อี่แม่ฮู้สึกว่าไปขึ้นลงลำบากเนาะ ไอ้น้อย อี่น้อง พอจะต่อตรงนี้หื้อแม่ได้ก่อจ๊ะ แม่จะอยู่เนี้ย นอนเนี้ย ส่วนใหญ่ก็จะเป๋นอย่างอั้น เดี๋ยวนี้ผู้สูงอายุจะมีห้องนะ อยู่ตังลุ่มบ้าน แล้วก็มีห้องน้ำห้องท่าในตั๋ว อย่างนี้จะปลอดภัยสำหรับผู้สูงอายุ สี่สิ่งตี้สำคัญตี้ต้องฮู้สี่ด้าน ก็คือหนึ่ง ด้านร่างกาย ร่างกายแข็งแรงปราศจากโรคเรื้อรัง จิตใจ๋แจ่มใสบ่ซึมเศร้า สาม สังคมมีความสัมพันธ์ตี้ดี มีกิจกรรมตี้ดีร่วมกับสังคม สี่ ตี้อยู่อาศัยปลอดภัยและเหมาะสมนะ ก๋านเริ่มดูแลตั๋วเองตั้งแต่อายุยังน้อย 30-40 ปี๋ขึ้นไป จะจ้วยหื้อก๋านก้าวเข้าสู่วัยสูงอายุมีคุณภาพสูงสุด ต๋อนนี้ศรัทธาส่วนใหญ่ก็อายุเลยมาแล้วเนาะ เลยมาแล้ว เลยตี้ อย่างตี้เปิ้น 30-40 เปิ้นเตรียมตั๋ว แต่เดี๋ยวนี้เฮามันเลยมาแล้ว 60 70 80 90 กั๋นแล้ว โยมป้อโยมแม่ตังหลาย แต่เถิงจะอายุมากแล้วอย่างนี้ก็ต๋ามเนาะ ยังบ่สายเกินไปตี้เฮาจะดูแลตั๋วเอง เตรียมตั๋ว เตรียมความพร้อม ถ้าเฮาดูแลตั๋วเองดี อาหาร อากาศ อารมณ์ ต่างๆ ของเฮาดี บ่มีปัญหาอย่างต่างๆ นะศรัทธา มันก็จะทำหื้อคุณภาพต๋อนตี้เฮาเป๋นผู้สูงอายุ มันบ่เดือดร้อนคนอื่น สามารถจ้วยเหลือคน จ้วยเหลือตั๋วเองได้ ไปบ่ปอก็ยังจ้วยเหลือคนอื่นได้ จ้วยเหลือคนอื่นในตี้นี้อาจจะเป๋นผู้สูงอายุเหมือนกั๋นนะ ผู้ป่วยตี้เปิ้นจ้วยเหลือตั๋วเองบ่ได้นะ เฮาเป๋นจิตอาสาไปจ้วยเหลือเปิ้นได้ สร้างพื้นตี้สังคมหื้อตั๋วของเฮาได้มีคุณค่า เป๋นประโยชน์ต่อสังคมได้ อยู่ตี้ตั๋วเฮาจะวางตั๋วศรัทธา แล้วก็ในชีวิตของผู้สูงอายุนี่มีโอกาสในก๋านสร้างบุญญาบารมีนัก สร้างบุญสร้างกุศลได้นัก เพราะว่ามันเป๋นโอกาสตี้เฮา ต้านเจ้าตังหลายบ่ต้องทำงานอย่างนักแล้วนะ รับผิดชอบงานพอประมาณกับครอบครัวกับลูกกับเต้าตี้เฮาพอจะทำได้ คนเฒ่าบางคนเนาะ ก็ยังทำงานคู่กับลูกกับหลานอยู่ ยังมีฝีมืออยู่ ก็จ้วยลูกจ้วยหลานพอประมาณ มีโอกาสก็สร้างบุญสร้างกุศล เปิ้นมีบุญตานตี้ไหน มีงานตี้ไหน งานศพก็ดี งานขึ้นบ้านใหม่ งานแต่งงาน งานกิ๋นใหญ่ตานหลวงของวัดวาอารามต่างๆ ตึงช่วงตี้ผ่านมาก็มีเยอะเนาะศรัทธา เข้าวัสสาออกวัสสา งานปอยหลวงกับงานอะหยังนี่ตี้มันมี เฮาก็ร่วมบุญร่วมกุศลกับเปิ้น แล้วสิ่งสำคัญนะ เฮาเป๋นชาวพุทธนี่ ก๋านทำบุญตักบาตรนี่เป๋นกิจวัตร เป๋นวัตรปฏิบัติตี้เฮาต้านเจ้าตังหลาย ถ้ามีโอกาสทำได้ทุกวัน ยิ่งจะเป๋นบุญใหญ่ของเฮา พระสงฆ์องค์สังฆเจ้ามีหน้าตี้โปรดศรัทธาญาติโยมตื่นเจ๊ามาบิณฑบาตเป๋นวัตรนะ อุ้มบาตรไปต๋ามตรอกซอกซอยถนนหนตางในหมู่บ้าน เฮาได้ปะได้ปบได้ฮู้ได้หันนิมนต์ แล้วก็ได้ใส่บาตรกับครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า อันนี้เป๋นก๋านสร้างบุญเตียมบุญเติมบุญหื้อกับตั๋วเฮา สิ่งนี้เป๋นสิ่งตี้เฮาจะต้องสร้างต้องทำ ในวัยเนี้ยนะ เหมาะแก่ก๋านทำบุญเป๋นอย่างยิ่ง ศรัทธาญาติโยม